อ้ อย่าลืมของแซ่บเนาะนี่ ข้าวคั่วครับ นะครับ ข้าวคั่วก็คนเข้ากันแม่นบ่ โอ้ หอมดี แต่ว่าบางสาก็บ่ได้สาเด้เนาะ วัยรุ่น แม่น มันก็อาจสิออกมานำอยู่ สวัสดีครับ ผมวัยรุ่นครับ อีสานบ้านดงน้อยครับ ดงน้อย ตำบลเซโคก อำเภอวาปีปทุม จังหวัดมหาสารคาม แม่ตู่กำลังสิขนหญ้าลงจากรถครับ สวัสดีจ้า ไปแก่หญ้าหวานมาแต่สวนจ้า วันนี้เข้าบ่ได้ เข้าบ่ได้ ต้องใส่รถถ้อยแล้วครับ ใส่รถถ้อยพ่อดิเข้าไป แต่ว่าก็เสี่ยงๆ เสียวๆ เราไป หักเป็นหัก เสี่ยงเป็นเสี่ยงอยู่มื้อนี้ ใส่หลายบ่ได้ ใส่หลายบ่ได้ว่าติ มันรถหญ้าใส่หลายบ่ได้เด้แม่ตู่ เพราะว่ามันหนักอยู่ เดี๋ยวอันมันสิพา สะพานสิพาเหี่ยม มันสิพาหัก ค่อยต้องก็ไปถ้าใส่ เอาลองแก่เบิ่งจักรอบเบิ่งน่ะแม่ตู่ ฮะ ลองแก่เบิ่งจักรอบ มันสิผ่านบ่ผ่าน เดี๋ยวเด้อ ข้อยสิเป็นไปฮอดรอดสะพาน เดี๋ยวเจ้าก็ยืนอยู่ห่างๆ ไว้ เดี๋ยวกันเด้อ ข้อย มัดกัน เป็นหน่วยอาสาเอง เดี๋ยวมัดกัน เอาลุ้นนำกันครับ สิผ่านได้บ่ผ่านได้ วิศวะรุ่นนี่แหละครับ เป็นคนออกแบบครับ ออกแบบ โอ้ย แต่หมากะแอะใส่ปานนั้น มันเยอะบ่ฮอดปานนั้นดอกคน ก็บ่ขี้ร้ายปานนั้นดอกคน แบบนี้มันก็สิบ่ได้เอาหญ้าไป บ่โคตรประท้วงพอแล้ว แอะปานนั้น เด้อ เอาจั่งเบิ่งกันครับว่าวัยรุ่นสิข้ามสะพานอีสานบ้านดงน้อยได้บ่ สิผ่านหรือบ่ผ่าน ลุ้นกันครับมื้อนี้ เช้านี้เนาะ ลองเบิ่ง วัยรุ่นเป็นผู้เฮ็ดกะติ ให้วิศวะรุ่นนี่ล่ะ อันข้ามก่อนติ วิศวะรุ่นเป็นผู้ออกแบบจ้ะ แต่แม่ตู่บ่ทันเสี่ยงดอก อ๋อ วัยรุ่นไปล่วงหน้าก่อน เสี่ยง เสี่ยงเบิ่งครับ ลุ้นกันว่าวัยรุ่นสิเฮ็ดสะพานข้ามแล้วมันสิผ่านบ่ผ่าน ลุ้นกันครับพี่น้อง เอาโยกคนนี่ไป ไปสิดึงไปให้ ไป ดึงไปให้เจ้า ลองเลยเนาะ ลุ้นกันไปครับพี่น้อง เดี๋ยวสุกรถให้แม่ตู่ก่อน ฮอดสะพานแล้วแม่ตู่ถอยจากเลยวะ บ่เสี่ยงดอกจ้า ให้วัยรุ่น วิศวะ เป็นผู้ดึง ให้วิศวะรุ่นนี่ลองเบิ่ง เดี๋ยวเด้อ ผ่านบ่ผ่าน น่ะ มันสิผ่านบ่ ระวังเด้อนี่ เดี๋ยวกันเด้อวัยรุ่น ไปอัน ตามไปก่อน เออ เพราะว่าขึ้นฮอดสองคนน้ำหนักมันสิอัน หลายโพด หลายโพด เทิงหญ้า เทิงรถหญ้าแหม ระวังเด้อ ระวัง เออ ระวังดีๆ มันขึ้นอันนั้นน่ะ แหวมลงอันที่หาขวดเอารถโยกบ่สู้เด้ มันนั่งลม มันต้องผ่านไหม ระวัง โอ้ย อย่าเด้อมึง ระวัง ระวัง เอาละ โอ้ โอเคครับ แต่ว่าวิศวะรุ่นนี่ออกแบบนี่ผ่านอยู่จ้ะ สุดยอด ผ่านครับพี่น้อง รับประกัน ผ่านได้อยู่ดอก บักโคตรบักนั่งอยู่หุ่นกับผมน้ำเย็นมาแต่แม่น้ำเย็น บ่กล้าผ่านหมู่นั่น มา นี่ผ่านแล้ว มา มา ล้มรถโยกอยู่ดอกจ้ะ ไปมอไซค์ไต่มากันน่ะ วัยรุ่นไต่ได้บ่ กุญแจอยู่หั่นบ่ อยู่หั่นล่ะ เออ หาข้าวเดียว พี่น้อง บางคนมันบ่กล้าข้ามสะพาน วัยรุ่นเอามอไซค์ล่อง ข้ามได้แล้ว รับน้ำหนักมอไซค์ได้อยู่ แล้วทดลองสะพานแล้วล่ะจ้ะ หมากะขี่นำมาสองตัว ผ่านครับ ผ่าน ผ่านได้อยู่ พะนะ วัยรุ่นว่ารับน้ำหนักมอไซค์ได้อยู่ดอก บ่ได้ข้ามไปข้ามมาอยู่ติ ไงเราย้าน ย้านบ่กล้าขี่เลย เลยจูงเอาคอยมากลางๆ เลย เออ เออ มานั่นคอย นี่มันจะเสียสะพานใหม่ อัน คันบ่เฮ็ดจังซี่มันก็สิข้ามบ่ได้แหม บ่ได้แล้ว เออ ข้ามบ่ได้ จูงเอาบัดนี้ โอ้ย เชียงใสอ่ะ ขี่ไปวิทย์แล้ว เราย้าน รอบที่สอง เออ วัยรุ่นเชียร์รอบที่สอง รอบแรกบ่หมดนะ กาแฟก็ฉี่ กาแฟคือบ่ลงยางเอากาแฟ เอากาแฟออกมาเลย อ๋อ ปล่อยเนี่ยน่ะ เวียงลงบาดเดียว ปิ่นท้องมันลงมาพี้บ่ได้เลย ไป ข้ามไป รอบที่สองแล้วเนาะ วัยรุ่นแก่หญ้า แก่เทื่อละหลายบ่ได้จ้ะ ต้องแก่เทื่อละอันหน่อยๆ นี่ล่ะ บรรยากาศท้องเถียงนาน้อยเฮาก็เสียวขึ้นล่ะ วัยรุ่นเอาน้ำมันลดลง ถืกน้ำถืก น้ำฝนก็ช่อมทำมันแถมขึ้นอยู่ดอกจ้ะ กำลังสิเงยขึ้น น้ำท่วม วัยรุ่นเฮ็ดคั่วใส่ปลานิลครับ มื้อนี้สิต้มปลานิล แฟนคลับ เรียกว่าใส่หมูดำๆ มันนี่แหละครับ ออกหมูใส่ดำๆ นี่ จงแต่หมูใส่อ่อนๆ มันไว้ มันยังบ่ขมแฮง แฟนคลับ กับว่าอัน คันย่านมันขมแฮงก็เอาบีออกเด้อครับ คันสิเฮ็ดแจ่วขี้ปลานิลนี่ จั่งพุงมันจั่งซี้ เฮาก็เอาออกครับ เฮาก็จงไว้แต่พวกใส่อ่อนๆ มัน คันหมูใส่ดำๆ จั่งซี้ เฮาก็เรียกออกครับนี่ พอดีซื้อปลามาต้มสู่แม่ตู้กินข้าวเที่ยงครับ นี่นะครับ คันว่ามันขมหลายเอาบีออกแม่นบ่ พ่อใหญ่รุ่น แม่นๆ มีแฟนคลับเพิ่นถามว่า พ่อใหญ่รุ่นนั่นเฮ็ดแจ่วใส่ปลาจั่งใดอันจั่งบ่ขมแม่ตู้ ผมเฮ็ดขมคัก ก็ว่าจั่งซี้ เอาบีมันออกตัว ปลา พวกปลาซีพีเนี่ย บอกง่าย ปลาซีพีของปลาซีพีนี่ล่ะ ที่แฟนคลับอันผู้เพิ่นนั่นโทรมาถาม เอาบีมันออกเด้อจ้าเด้อ คันว่ามันขมหลาย พ่อใหญ่รุ่นว่า แม่น นี่วิธีเราเฮ็ด ล้าง จั่งใดยังเบิ่งกันอีกนี่ หมูใส่นวลเฮาสิ คันบ่นั่นเฮาก็ฮีดเอาก็ได้ เอาบ่เป็นหยัง เอาบีมันออกเด้อจ้าเด้อ ผู้ใดที่ว่ามันขมหลาย แม่น เอาบีมันออกนำ พ่อใหญ่รุ่นล้างแล้วก่อนเด้อ พ่อใหญ่รุ่นฮีดใส่ปลาอยู่แม่ตู้ เอาเคียงปรุง มีหัวตะไคร้ หัวข่าอ่อน แล้วก็เขือเทศเด้อจ้า เอาลง ให้มันหอม น้ำเดือดแน่แล้ว สิต้มปลานิลกินข้าวเที่ยงจ้า หลังจากเอาหญ้ามาให้งัวแล้วก็สิต้มปลานิล น้ำหม้อฝน เอาแม่ม พ่อใหญ่รุ่นแม่น้ำ โอ้ น้ำปลา โอ้ย แม่ใหญ่นี่บ่ ลงข้าวว่ามันกวดซอส โอ้ย ตาลายจ้ะ โอ้ย ข้าวเช้าก็กินแล้วแม่ ปั่นกินแล้วยัง ใส่น้ำปลาแล้วจ้ะ บัดนี้ผงชูรสเด้อ ฮ้องกากขึ้นว่ามันลูกตกเฮียนโลดเว้ย แม่ใหญ่นี่ก็ได้ จักหน่อยว่าแม่นหลงกวดซอส พริกเผาหมด เอาพริกผงใส่อีกหน่อย จักหน่อย เพราะมันหอมหิน สูตรนี้ ตอนแห้งเลยเถาะ สูตรนี้เอาพริกผงใส่จักหน่อยเด้อจ้ะ เพราะมันหอม มือมัน โอ้ นี่ล่ะจ้ะ น้ำปลา ผงชูรส พริกป่น เกลือ เกลือมาใส่ เกลือใส่จักหน่อย เอาสั่นมาสีเด้อว่าติ ไปลอยอีกหน่อย นี่ เกลือใส่ ข้างหน้าก็จะหกจักหน่อยจ้ะ บ่ทันลงตัวปานใด สถานการณ์ น้ำท่วม สถานการณ์ยังบ่ทันได้ปกติอยู่ครับ กกไม้กกฮุงก็เนื่องเดระดาษอยู่ นี่คุณจอย น้ำบ่ท่วมดอกเด้อจ้าเด้อ นี่ ตู้กับเขาเพิ่น แม่ตู้เอาอันนี่มาห้องขาอันไว้ มื้อนั้นเกือบไปนำน้ำเด้อคุณจอย กันสุด มีตู้กันสุดไว้ ใครอยู่มันบ่ไปนำน้ำมื้อนั้น โอ้ย บ่ไหวดอกว่าติกันหัวก่อน บ่ได้ไปนำน้ำดอก ยังอยู่จ้ะ โอเคอยู่ครับ ก็กันฝนอย่างดีพุ่นล่ะ คุ้มไว้อย่างดี ย่านมันฝนตกถืก ย่านมันโพงเนาะ มันก็มี โพงนี่เนาะ ส่วนแม่อัดก็มี มีโล่ก็มีเนาะ เอาจั่งใดยังมึงกันนะครับ จั่งจะมากินข้าวนำกัน ตอนเที่ยงครับ ต้มปลานิลแม่ตู้ เดี๋ยวไปรุ่นเสียเจียว ขี้ปลาขมๆ สู่พี่สู่น้องเขากินครับ เอาอันขี้ปลามาอุ เดี๋ยวก่อน กาแฟก็อาการดีขึ้นแล้วครับ เซามักบ่าวแล้ว ผู้บ่าวก็บ่มาเล่นนำแล้วเด้ โอ้ บ่ไหวเลยเนาะ กาแฟฟันแล้วถิ่ม บ่ไหว บ่ไหว บัดนี้เปรี้ยวดีปานหยังล่ะเพิ่น จ่อยลงหลาย น้ำหนักลงหลาย ก็สิแล่นคล่องโตขึ้นกว่าเก่า สิบ่ได้เป็นแมวน้ำปานใดดอก หวัดดีแฟนคลับนี่ล่ะ กาแฟ หวัดดีแฟนคลับนี่จ้า เอา เจ้าน้อยเลยเด้ เจ้าน้อยเลยเด้นั่น เอ้ย อีหมูอ้วน อีหมูอ้วน จ่อยลง 2 กิโลเลยบุ นั่งลง เป็นนี่ล่ะ บัดนี้คือฮอดพ่อ ฮักพ่อเด้บัดนี้ ฮักพ่อเด้ คือฮอดพ่อเด้ ฮักพ่อหลายเด้บัดนี้ เซาเป็นสาวแล้ว เซาติดสัดแล้ว ฮักหลาย คือฮอดหลายเด้บัดนี้ ยามมื้อสิยามนั้นว่าซั่น ปล่อยออกจากกรงว่าซั่น แล่น 200 พุ้น บ่แม่น 150 80 ซะแหม แล่นไปหาผู้บ่าว บ่โกนสถานการณ์นอน น้ำเซาท่วม โกน เป็นได โอ้ พี่น้องเอ้ย โศกนี่ก็พุ้นละ เขาหน้าปลาแล้วพุ้นละ อันเอาเถียงนาเฮานี่ ก็สิได้ตกได้แต่งใหม่ เขาปลาหน้าน้ำก็วัยรุ่นปล่อยลงหลายเติบอยู่ครับ เพราะว่ามันสูงไหล มันก็สิเข้าล่ม มันเข้ายอง เข้ายืด ไหลก็สิส่วนกันล่ม กกท้องไหลก็มีตู้ก็มัดขึ้นแล้ว จัมโบ้ออกมาทงมาทา มาเล่นอยู่ทงอยู่ทานำพ่อนำแม่ กลางคืนก็ออกมา แต่ช่วงฝนตกมานี่จัมโบ้บ่อยากออกมาเลยวะ เพิ่นย้านฝน โอ้ พี่น้องเอ้ย เดี๋ยวไปเคยน้ำห้องเพียมๆ ก็ขาดโซ่ขาดหยังไปเบิด บัดว่าเนาะ พายุมันก็เอาบักจก เอารถแมคโครมาจก คูเทคนไปพร้อม มันบ่มาธรรมดาครับ โอ้ ขอบคุณเด้อแฟนคลับ ที่เป็นห่วงเป็นใย เป็นห่วงทีมงานอีสานบ้านดงน้อยครับ บ่ว่าอยู่ไส หลายหม่องหลายบ่อนที่เพิ่นท่วมก็ โอ้ บัดลางหม่องก็บ่ทันได้ลดอยู่ น้ำเพิ่น จั่งอยู่แถววาปี พยรุ่นไปตลาดก็เห็นกำลังสิโอลหนกันอยู่ ช่วงน้ำมันกำลังมาอีกรอบหนึ่ง แถวสะพานก่อนสิเข้าวาปีครับ แถวปั๊มน้ำมันพีที ไปพ้อกับแฟนคลับอยู่ตลาดนะครับ เป็นช่างตัดผม โอ้ย พยรุ่นติพะนะ ก็ครับ พยรุ่นแหละครับ ซั่นดอก โอ้ย ข้อยเบิ่งเจ้าประจำ พยรุ่นว่าซั่น ผมเปิดเบิ่งอัน ให้หมู่เพิ่นมาตัดผม เบิ่งว่าซั่น แซวๆ อยู่ เบิ่งอีกาแฟอันไล่หนูแม่ว่าซั่นนะ เก่งคักว่าซั่นเพิ่นว่า ขอบคุณหลายๆ เด้อครับ ช่างตัดผมอยู่ร้านจันบาร์เบอร์ครับ อยู่วาปีเฮานี่แหละครับ เป็นแฟนคลับของอีสานบ้านดงน้อยอีกคนหนึ่ง ก็ไปพ้อกันอยู่หั่น พ้อสองคนครับ เพิ่นก็นั่งคุยกันอยู่ ผู้หนึ่งก็ โอ้ มักคักพ่อใหญ่รุ่นเด้อว่าซั่น ก็แฟนคลับซุหม่องซุบ่อนครับ ถ้าเห็นมีตู้หรือว่าทีมงานอีสานบ้านดงน้อยผู้ใดก็ได้ครับ ทักทายถามได้ครับ ก็บางเทื่อพยรุ่นมีตู้ก็บ่ฮู้ว่าเพิ่นเบิ่งเฮาติดตามเฮา ทักทายถามได้ครับ คันมื้อเช้า มื้อเช้าเอากล้องไปก็สิถ่ายทำให้เพิ่นอยู่นะครับ ผู้แฟนคลับก็สิพยายามว่าไปไสมาไสก็สิเอากล้องไปนำเรื่อยๆ แหละครับ หาเทื่อแฟนคลับถาม คิดฮอดคิดถึงก็สิได้ถ่ายทำเป็นแฟนคลับให้พี่ให้น้องเฮาเบิ่งครับ โอ้ย เครื่องบินคือสิมาสำรวจอันฝนฟ้าอากาศเนาะ เอา จั่งใด๋มากินข้าวเที่ยงนำกันนะครับ เช้านี้ แลง โอนเที่ยงนี่ครับ อู้ ขี้ปลานิลเด้อครับ อันนี้ โอ้ ผู้ใดมักเส้นขม เว้าก็เว้าซะเถาะ ต้มปลานิลนิลกัน บ่ได้มีแจ่วขี้ปลานิลขมๆ กินแล้ว ส่ำบ่เว้าล่ะครับ พี่น้อง อันสำหรับพยรุ่นเด้ แต่ว่าคนอื่นสิมักคือกันบ่ก็บ่ฮู้ แต่ว่าคันเป็นใส่ปลานิลบ้านเฮานี่ก็ไล่ออกหลายก็ คือบ่ให้บีมันแตกเลยล่ะไป เพราะว่ามันสิบ่นั่น แต่ว่ามันสิบ่ขมปานใดแหม ต้องเอาบีรักษาบีมันไว้ เวลาคั่วปลานิลบ้านเฮา เอา จั่งใด๋มากินต้มปลานิลแจ่วขี้ปลาขมๆ นำพยรุ่นครับ เช้านี้ บัดนี้ ใส่หยังแหน่พยรุ่น ก็มีต้นหอมนี่ อยู่นี่มีต้นหอม แล้วก็มีใบบักหูด ใบบักหูดหอม หมู่น้ำยาข้าวปุ้น แล้วมีตัวผักชีกินหน่อยหนึ่ง พริกป่น พริกป่น ผงชูรส ชูรสครับ ชูรสกับน้ำปลาแม่นบ่ น้ำปลาแม่น ก่อนได้ใส่ก่อนก็ได้ดอก ระวังใส่ปลานี่ นี่เอาแต่ปลา ครับ ใส่ปลาลงไป เฮ็ดหมดได้บ่ดันเพิ่น บ่ นี่ เพิ่นเฮ็ดเฉพาะกินแม่นเนาะ แม่น ที่เหลือก็เอาใส่กล่องใส่ตู้เย็นไว้ได้แม่นเนาะ แม่น ได้กินไว้หลายมื้อ นี่ล่ะ ครับ แฟนคลับ ผู้ที่อันเพิ่นอยากเบิ่งอันวิธีอันเฮ็ดแจ่วขี้ปลานิลเบิ่งเด้อจ้านี่เด้อ พ่อใหญ่รุ่นกำลังเฮ็ดให้เบิ่ง แซ่บๆ นำกันเช้านี้แหละติ เพิ่นว่าเพิ่นเฮ็ดมันขมโพด เอาบีมันออกเด้อครับ อันนี้อย่าลืม น่าสิบ่ขมนะจ้ะ บ่ บ่ อันนี้บ่ขมดอก เพราะว่าพ่อขันหมู่ พ่อธรรมดา พ่อธรรมดานี่ ก็ถือว่าพอดี พอดีเลย เอาน้ำก็อีกจักหน่อยบ่ เออ พอ น้ำใส่หลายๆ มันบ่ได้คุยในตู้ แต่คุยแต่พี่รุ่น โอ้ย โอ้ย ลืมอันหนึ่ง ลืมอันเด็ด เดี๋ยว ข้าวคั่ว ข้าวคั่ว ตาข้าวเดียวครับ ตาข้าวเดียว พูดมีตัวข้าวคั่วไหมไปนี่ โอ้ย อย่าลืมของแซ่บเนาะนี่ ข้าวคั่วครับ ใส่ข้าวคั่วไปเลย สีนัวๆ หน่อย ใส่สีสมควรเนี่ย ประมาณนี้แหละครับ ข้าวคั่วก็คนเข้ากันแม่นบ่ ไปรุ่น แม่น กินหอมห่วยๆ แล้วคือแม่นข้อยหิวข้าวเดี๋ยวนี้ โอ้ย ปั่นกินแต่เดิกๆ หิวอยู่ที่มีตู้ สิหิวแต่สิกินข้าวเที่ยงล่ะ ธรรมดาละ เนาะ ยังมาเบิ่งกันเด้อจ้า นี่วิธี ซิมมื้อหน่อยเดียว เอาซิมให้เพิ่นเบิ่ง พี่น้องเพิ่นเบิ่งก่อน แจ่วขี้ปลานิลพ่อใหญ่รุ่นจ้า วิธีเฮ็ด ขมพอดี ได้แล้วแม่นบ่ แม่นๆ แซ่บ พอ ดี พอดี บ่ขมมากเกินไป แม่น บ่ต้องใส่มะนาวดอก เพราะว่าใส่มะนาวมันสิบ่หอม มันสิบ่สดขม เออ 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 โอเคแล้ว โอ้โห มีผักชีจีนติมีตู้ เออ ผักชีจีน ผักมาเถอะ ต้นหอม แล้วก็ตะไคร้ ข่าอ่อนจ้ะ แล้วก็เขือเทศจ้ะ นี่เนาะ ตักมาเถอะ รวมๆ แล้ว มากินนำกันเด้อจ้ะเด้อ ต้มปลานิล แจ่วขมๆ อันนี้มัดตะไคร้เนาะ พ่อใหญ่ดุล นี่เต็มถ้วย จั่งเบิ่งกันครับ ไปเด้อ แฟนคลับสู่หม่องสู่บ่อน กินต้มปลานำกันครับ เช้านี้ โอ้ เที่ยงนี้ สวัสดีครับ สวัสดีจ้า ผมวัยรุ่นอีสานบ้านดงน้อยครับ มาเด้อ กินข้าวเที่ยงนำกันครับ นี่แต่เว็นบวกคือบ่สวยบ่แม่นเด้ เที่ยงแล้ว เที่ยงแน่ๆ ต้มปลานิล แจ่วขี้ปลาขมๆ ครับ คุยเอาแม่มีตัว ห่วย ที่บอกกัน แจ่วนี่ว่าติ มันก็สิได้คุยดีๆ นะ มันแซ่บ พ่อใหญ่ดุลเฮ็ดพอดีเด้อจ้ะ บ่ขมคัก เดี๋ยวนี้บ่ขม เพราะว่าบ่ใส่เบียร์ อันนี้มันบ่ใส่เบียร์ มาเด้อ มาซดต้มปลานิลนำกัน เอาซ้อนจะออกนะมีตัว พ่อใหญ่ดุลมาหาแต่ปลาบ่หมาน ก็เลยได้ซื้อปลานิลมาต้มจ้า มันปลามันบ่ทันมีปีนี้ น้ำมาอยู่ แต่ว่ามันก็แล้ง แต่ว่าบางสาก็บ่ได้สาเด้เนาะ พ่อใหญ่ดุล แม่น มันก็อาจสิออกมานำอยู่ กินข้าวคำใหญ่เด้อพี่น้องนี่ เพราะว่าแนวกินแซ่บ ปลานิลแซ่บแซ่บ ต้มปลานิล ฮ้อนโดนปลานิล ต้มมันฮ้อนแซ่บอีหลีเลย กินอาหารอย่างเดียว มื้อเช้าก็แม่นข้อยเอากล้องไปนำ สิได้ถ่ายอันแฟนคลับอยู่ มันว่าปีอยู่ พ่อสองคน ไปยังไปรุ่นบัดนั้น เล่าตามข่อยมัน นั่งอยู่ร้านแว่นตามื้อเช้า โอ้น ร้านนาฬิกา มาเด้อ แม่นาง อัน ที่อยู่ชุมพร มากินต้มปลานิลเด้อ ฝนก็สิตกหนักคือกันล่ะเนาะ ชุมพร บ่ว่าเด้ ธรรมดาแถวชุมพรภาคใต้นี่ฝนดีตอนนี้ ดีกว่าเฮาว่าติ แฟนคลับสู่หม่องสู่บ่อนล่ะจ้า มาเด้อ ขอบคุณหลายๆ ที่เป็นห่วงน้ำท่วมจ้า มันก็ลดแน่แล้วนะเนาะ พ่อใหญ่ดุลเนาะ ปลายเขาก็อยากสิอ้อมท่อมแต้มขึ้น คันถืกน้ำเพิ่นก็ดีใจหลาย เพิ่นก็ขึ้นเร็วเด้อเขาเนาะ พ่อใหญ่ดุล คราวเดียวก็ขึ้น มาแต่ฝนงด เพราะว่ามันมาคักโพดเนาะ ว่างั้น โอ้ย มันมา มาโพดโพดว่างั้น ว่าดีเดี๋ยวมันสิบ่ได้ใส่รถแมคโคร มันสิจกเอาห้อง กูแท้ โซ่ขาดขาดขาดเนี่ยพี่น้อง ช่วงนี้กันจิบกาแฟก็อยากห่างแน่เด้อจ้ะเด้อ เพราะน้ำท่วมอยู่เนาะ พ่อใหญ่ดุล สิพยายามพาขึ้นโค้งอยู่ แต่ว่าทางขาดมันขึ้นไปบ่ได้ ขาดบ่แม่นหลายหม่องอยู่ติ พ่อใหญ่ดุล เที่ยวบ่ได้หรอกแถวนี้ นั่นล่ะ มันได้ขึ้นโค้งบ่ได้จ้า เส้นทางเชื่อมเขาเสียวโก่งไปบ่ได้หรอกครับ หมุนเมิด นั่นล่ะ รอให้เพิ่นมาซอยเหลือหั่นเนาะ อยู่รอทางการมันก็ดีด่วนได้แม่ตัว เพราะว่าความเสียหายมันหลาย เขาเจ้าต้องตรวจสอบอันนี้นี่แน่ จั่งสิเฮ็ดงบเฮ็ดหยัง งบประมาณออกมาลงมา จั่งใดเฮาไปบ่ได้ เฮาก็ต้อง แม่น อยู่ตามมีตามเกิดเฮานี่แล้ว อยู่ พ่อใหญ่ดุลเว้าเรื่องไปพ้อแฟนคลับ แม่ตู้ก็ไปพ้อจ้า ลงบันไดเลื่อนมาไปธุระอยู่ ขอโทษ โรบินสัน แม่ตู้ แม่นบ่จ้า บัดโอ้ย แม่ตู้ตกก็มาดีใจหลาย โอ้ ขอบคุณหลายๆ เด้อ ที่ทักทายแม่ตู้ แม่น คันแฟนคลับพ้อ พ่อใหญ่ดุลหรือว่าแม่ตู้หรือว่าปู่อยู่พักหรือว่าแม่วันศิลป์ในทีมงานอีสานบ้านน้อยถามโลดเด้อครับ เพราะว่าหมู่พ่อใหญ่ดุลแม่ตู้บ่ฮู้เด้ ถึก บ่ถึงนะ ออสิพ้อแฟนคลับ ดีใจหลาย บอกก็บอกบ่เนี่ย โอ้ย ฮอดบ่ได้ถามฮอดบ้าน มาเด้อ กินข้าวนำกันว่าติ มาเด้อ กินข้าว เปล่าไรมื้อวานน่ะ ลงจากบันไดเลื่อนพอดี เพิ่นลงมา แม่ตู้บ่ปะนะ นี่แล้วแนวข่อยย่านไหล ขึ้นลิฟต์ลงลิฟต์ โอ้ ขึ้นบันไดเลื่อน นั่งกี่เดียม บ่ใครถนัดดอก แต่ว่าแม่ตู้นี่เว้ย ของกันยัง โอเค เพิ่นเฮ็ดให้ขึ้น มันก็ต้องไปขึ้น ก็แม่นอยู่ มันย่างแล้วมันก็ยืนซื่อๆ แล้วมันก็พาเขาขึ้นไปเองแหม มันสบายอยู่ มันตกกะมันอยู่ มันก็ต้องไปขึ้น มันบ่มีทางให้เฮาหลีกเลี่ยงแหม เฮาจำเป็น เฮาก็ต้องขึ้น เว้นแต่เจ้าเนี่ย เฮาจะไปขึ้นไส เพิ่นพาขึ้นนั่น เจ้าต้องขึ้นนำเพิ่น แม่ตู้นี่กว้างปานหยังเลย ขึ้นไปได้เลื่อน ยึดแล่นโลด ตักเอาตอนมากินแม่ แม่ตู้ หนูจำเสียอันรถตู้ได้ มันเสียแท็กซี่สไตล์ มันบ่เป็น แม่น สี เอซี่ เสียเอซี่ สีน้ำเงินล่ะ เพิ่นว่า แม่นแท้เลย เออ หนูจำเสียได้ทีแรกก่อน โอ้ เป็นสัญลักษณ์ของแม่ตู้เลยตัวนี้ มื้อนั้นพญารุ่นบ่ไปครับ ฝนตกแฮง บ่ขึ้นไปนำแม่ตู้ หอมเนื้อต้ม เพิ่งฝากได้ทักทายกันคราวหนึ่ง ลืมถามฮอดบ้านบัดนี้ ดีใจหลายเด้อ ที่แฟนคลับเข้ามาทักทาย พ่อก็ถามในเรื่องว่าติ อันพ่อก็เอิ้นใส่ในตู้โลด บางเทื่อเฮาไปเฮาก็บ่ฮู้เหมือนเด้ เฮาบ่ฮู้แล้ว นอกจาก มาเด้อพี่น้อง กินต้มปลานิลนำกันครับ แซ่บๆ เจียวปลานิลขมพออำลำนี่ล่ะ แฟนคลับทุกหม่องทุกบ่อนล่ะจ้า ขอบคุณหลายๆ เนาะ ที่เป็นห่วงน้ำท่วมเนาะ พญารุ่นเนาะ แม่น ถามข่าว ถามข่าว ขอบคุณเด้อ เพิ่นก็โทรมาหลายๆ เด้ บ้านหมู่อยู่ประเทศนอก เมืองนอกเมืองนา เพิ่นก็เป็นห่วง ขอบคุณหลายๆ เด้อจ้าเด้อ ที่อยู่เมืองนอก ที่เป็นห่วงน้ำท่วมอีสานบ้านดงน้อย โอ้ย เจียนอยู่เจียนไปแล้ว โอ้ย อย่าเสียวอันใดดียังวะ เป็นโรคเครียดข้ามหม่อง พญารุ่นไข้ขึ้น ไข้ กินยาพาราแล้วก็ไข้แล้วล่ะจ้า ไข้นำน้ำ จักเสียวอันใดดีนะ น้ำมาไข้ จั่งบ่ได้พักผ่อนเลาะหั่นเลาะนี่เนาะ พญารุ่น แม่น กินยาพาราไข้แล้วล่ะจ้า ดีขึ้นแล้ว ผักชีจีนตัวนี้ ลูกสาวอันที่อยู่เชียงใหม่ ก็โทรมาถาม พ่อรุ่นเซาไข้ไปแม่ตู้ บอกพ่อรุ่นรักษาสุขภาพแม่เด้อ ไข้แน่แล้วล่ะ ดีขึ้นแล้วล่ะครับ กินก็แซ่บแล้วมื้อนี้ เป็นไข้เป็นหนาวธรรมดาล่ะเนาะ คน แม่น เขาเครียดนำน้ำ ธรรมดา น้ำมาหลายเลย ย่านบ่ได้กินข้าวกินน้ำเนาะ เทิงกันทางนี้เนาะ เทิงกันทางพุ้นกับเสียงเต้ย กับเสียปั๊ม โอ้ย เทิงย่านเถียงนาน้อยไปติ พญารุ่น เทิงย่านเถียงนาน้อยล่ม เพราะว่าคันมันมาส่วนนี้หนักๆ นี่ โอ้ หนักเลย เจียนอยู่เจียนไป ใครอยู่คือพอเอานี่มากันไว้อยู่ มันไปซอโอ่งทางพุ้นบัดนี้ แม่ตู้กำลังสิไปเอิ้นหมู่ไทบ้านมาเอาเถียงนาน้อยไว้ซอย ไอ้แม่น้ำมันบ่อยหนี มันหัวปลานิลบ่แม่ตู้ แม่น น้ำแซ่บนะ ไปน้ำมาแม่ตู้ เอาน้ำมาต้มปลานิลก็แซ่บ โอ้ หัวปลานิลแล้ว เสร็จแล้วเฮา ผักชีจีน ผักหอมเปรย์ใส่ลงไป แซ่บหลายว่าติ ขออนุญาตเทเด้อจ้ะ ต้องขอดอก มันสิอิ่มก่อน รุ่นที่สดน้ำเมื่อที่จาก ตาบ่ได้เด็ดอยู่ ปาดไปยี่รุ่น เขาบกกองบักหลาย กิน กิน กินคำยังไง แซ่บหลาย แจ่วจี่ปลานิลก็แซ่บ คิดนำแฟนคลับก็โทรกัน โอ้ย เป็นได้นอนจังได๋ เพิ่นโทร ผู้เพิ่นโทรมา เพิ่นบางเทื่อก็บ่ได้รับ ขออภัยหลายๆ เด้อครับ ขอบคุณ คนก็คอมเมนต์กันเนาะ แม่นตัว แม่น กาแฟก็สบายดีครับ นี่อยู่ใกล้ๆ วัยรุ่นนี่ล่ะ นั่งเฝ้าบัดนี้ ฮักกออะไรเด้บัดนี้ อันเศร้ามักเบาอะ มีแต่ เศร้ามักเบาแล้วนี่ มาอยู่นำพ่อเด้บัดนี้ คือเด็กน้อยหมุนอยู่หั่น มันไปกินต้มปลาใส่ก็ได้กินหัวปลานิลจังซี่นี่ หัวเดียวอิ่มเลยเด้แม่ตัว มาหัวมัน ขอบคุณแฟนคลับทุกหม่องทุกบ่อนครับ ที่ติดตามที่ชม อีสานบ้านดงน้อย ขอบคุณทุกกำลังแรงใจ ขอบคุณที่เพิ่นโทรมาถามข่าวถามคราวเนาะแม่ตู้เนาะ บ่ว่าสิอยู่ในประเทศต่างประเทศหลายๆ ประเทศครับ ที่ติดตาม ที่ส่งกำลังแรงใจมาซอยผู้ประสบภัยน้ำท่วมครับ แต่ว่าเดี๋ยวนี้ก็ดีขึ้นแล้วล่ะครับ เที่ยงนี้ครับ ผมวัยรุ่น พร้อมกับแม่ตู้ก็ขอกล่าวคำว่าสวัสดีครับ สวัสดีจ้า ขอที่มือพี่น้อง เจ็บตัวครับพี่น้อง แฟนคลับแม่ตู้นั่งเฝ้าอยู่นี่ เล่มเนี่ยอยู่ในกิน วัยรุ่นกับแม่ตู้ลืมกินขนมครับ โอ้ย สนุก แฟนคลับส่งมาของมาให้ คุณสุดารัตน์ส่งของฝากมาให้ เป็นของฝากของต้อนมาจากประเทศญี่ปุ่นครับ ขนม ขอบคุณหลายๆ เด้อครับ คุณสุดารัตน์ครับ ที่มีน้ำใจอันดีงาม ส่งขนมมาฝากมาต้อนสู่ทีมงานอีสานบ้านดงน้อยได้กินครับ ขอบคุณนะจ๊ะเด้อ คุณสุดารัตน์ โอ้แม่ ร่ำๆ รวยๆ โชคๆ หมานๆ ครับ เพิ่นอยู่ญี่ปุ่นหมดแล้วครับ เอ้า เช้านี้ เที่ยงนี้ มื้อนี้ครับ ก็วัยรุ่นกับแม่ตู้ขอกล่าวคำว่าสวัสดีครับ จ้า สวัสดีครับ ขอบคุณหลายๆ เด้อ